భయ్యా ఇప్పుడు మీకు కొన్ని బైక్ ఎగ్జాస్ట్ సౌండ్ వినిపిస్తాను. మీకు దమ్ముంటే బైక్ పేరు ఏదో గెస్ చేసి కామెంట్ చేయండి. ఫస్ట్ బైక్ ఎగ్జాస్ట్ సౌండ్ వినిపిస్తాను, వినండి. మీకు 3 సెకండ్స్ టైం ఇస్తాను. ఈ బైక్ ఏదో గెస్ చేసి కామెంట్ చేసి లైక్ చేసి సబ్స్క్రైబ్ చేయండి. ఈ బైక్ పేరు రాయల్ ఎన్ఫీల్డ్ GT 650. సెకండ్ బైక్ సౌండ్ వినిపిస్తా, వినండి. మీకు 3 సెకండ్స్ టైం ఇస్తాను. ఈ బైక్ ఏదో గెస్ చేసి కామెంట్ చేసి లైక్ చేసి సబ్స్క్రైబ్ చేయండి. ఈ బైక్ పేరు కవాసాకి నింజా H2. థర్డ్ బైక్ సౌండ్ వినిపిస్తా, వినండి. మీకు 3 సెకండ్స్ టైం ఇస్తాను. ఈ బైక్ ఏదో గెస్ చేసి కామెంట్ చేసి లైక్ చేసి సబ్స్క్రైబ్ చేయండి. ఈ బైక్ పేరు కవాసాకి నింజా ZX 6R.